ఇది కేటగిరీ 5 ఆర్డర్ స్ట్రీమ్ గోదావరి. ఇక్కడ నుంచి ఇసుక తీయడం నిషేధం. ఇక్కడ ఎలాంటి పర్మిట్స్ కూడా జారీ చేయడం రాదు. లోకల్ పర్పస్కి ఎవరికైనా ఇసుక అవసరం ఉంటే వాళ్ళు ఎంఆర్ఓ దగ్గర అప్లై చేసుకోవాలి. 40 రూపాయలు క్యూబిక్ మీటర్ చొప్పున వాళ్ళు మనకు చాలాన్ కట్టితే దాని ప్రకారం వాళ్ళకు పర్మిట్స్ ఇష్యూ చేయడం జరుగుతుంది. కాబట్టి అందరికీ మనవి చేస్తున్నాను, అవసరం ఇసుక అందరికీ ఉంటుంది. మరి నిర్మాణం రంగం కూడా ఇక్కడ కొనసాగుతుంది కాబట్టి వాళ్ళకి ఇసుక అవసరం ఉంటే అప్లై చేసి పర్మిట్ తీసుకొని వ్యాలిడ్గా లీగల్గా ఇసుక తీసుకోవాలి తప్ప దొంగ మార్గంలో అన్నెసెసరీ యాక్షన్ ఇన్వైట్ చేస్తారు. వాళ్ళ మీద చర్యలు కూడా తీసుకోవడం జరుగుతుంది. తర్వాత క్రిమినల్ కేసెస్ కూడా పెట్టడం జరుగుతుంది. కాబట్టి ఇసుక ప్రాబ్లం ఏదైతే ఉంది మాకు వాళ్ళు పర్మిట్స్ తీసుకోవాలని కోరుతున్నాను. మరి అదే రకంగా కేటగిరీ 5 స్ట్రీమ్ గోదావరి ఈజ్ నోటిఫైడ్ కాబట్టి ఇక్కడైతే తప్పకుండా ఎలాంటి పర్మిట్స్ ఇవ్వరాదు. లోకల్ స్ట్రీమ్స్ చాలా ఉన్నాయి మంచిర్యాల చుట్టుపక్కల. లోకల్ స్ట్రీమ్స్లో ఇసుక కూడా ఉన్నది మనకు. తర్వాత లోకల్ అధికారులు అంటే ఎంఆర్ఓ ఈజ్ కాంపిటెంట్ టు ఇష్యూ పర్మిట్స్ ఫర్ లోకల్ స్ట్రీమ్స్ కాబట్టి ఇది తప్పు, ఇది మానేయాలి అని కోరుతున్నాను. నేను నాకు చాలా ఉన్నాయి, మార్నింగ్ నుంచి నడుస్తుంది. ఇన్ఫర్మేషన్ వచ్చింది, ఒకేసారి వచ్చి చూసాము. తర్వాత పోలీస్ హెల్ప్ కూడా తీసుకున్నాము, సీజ్ చేయడం జరిగింది.